여러분 안녕하세요. 식감 좋은 영어 학습 아삭 영어입니다. 오늘은 2015 개정 고등영어 2 YBN 박준원 일과를 빠르게 정리하겠습니다. 이 영상은 시험 직전에 복습용으로 제작한 것이기 때문에 여러 번 돌려보시면서 복습을 하시면 좋은 성적을 받을 거라고 확신합니다. 보물이죠. 쓰레기로부터 나온 보물 또는 쓰레기에서 비롯된 보물. 새로운 경향들, 도시 재생의 새로운 경향들 또는 추세들. 살아있는 유기체처럼 도시들은 결국 늙고 지치게 됩니다. 그것들, 도시들은 죽도록 내버려 둘 수 없습니다. 끊임없는 노력이 만들어져야만 합니다. 불어넣기 위해서 생명을 그 도시 안에. 새로운 건물들이 건축되어져야만 하고 낡은 인프라는 must be repaired, 수리되어지거나 replaced, 대체, 교체되어져야만 합니다. 그렇지 않게 되면 낡은 도시의 구역들은 황폐화될 겁니다. 또는 폐허가 될 겁니다. 도시 재생의 중요성은 cannot enough는 아무리 뭐뭐해도 지나치지 않는 이 말이고 be stressed, 강조되다. 그러니까 아무리 강조해도 지나치지 않습니다. 암기하세요. 하지만 사실 실제로 대부분의 도시들은 까다롭다고 알고 있습니다. 다루는 것을 그 문제. 즉 도시 재생의 중요성을 알고 있지만 그 도시 재생의 문제를 다루는 것이 굉장히 까다롭다는 걸 알고 있다는 거예요. 황폐해진 도시의 그 구역과 더불어 무엇을 해야 하는지는 발생시킵니다. 유발합니다. 열띤 토론을 이해 당사자들 사이에서. 지방정부에서 개인 부동산 소유자, 그다음 보존주의자에서 부동산 개발업자에 이르기까지 이렇게 효용을 다한 도시의 구역들은 심한 다툼의 대상이 되었습니다. 그 도시에 대한 완전한 새로운 시작이 한때는 인기 있는 해결책이었습니다. 이제 효용을 다한 도시 구역을 어떻게 하는 게 제일 좋겠어요? 싹 밀어버리고 다시 거기에다 새로운 건물을 짓는 게 훨씬 더 좋겠죠. 그래서 그게 한때 인기 있는 해결책이었다라는 거예요. 많은 황폐화된 도시의 구역들이 완전히 싹 밀어졌습니다. 그러니까 싹 치워졌어요. 뭐뭐를 위해서 거대한 또는 대규모의 재개발을 위해서. 이 재개발이 어떤 것이냐? 충족시킨 수요, 현대 도시의 수요를 충족시키는 대규모의 재개발. 주거, 운송, 사무실, 상업 구역, 상업 어떤 공간을 위한 현대 도시의 이 수요를 충족시키는 대규모의 재개발을 위해서 많은 황폐화된 도시의 구역들이 완전히 싹 철거되었다는 거예요. 싹 없어졌다 이 소리예요. 오래된 건물들은 철거되었고 곧 대체되었습니다. 밝고 빛나는 빌딩으로. 이러한 접근, 도시 재생에 대한 이러한 접근법은 뭐뭐였을 수도 있습니다. 빠르고 효율적이고 이익이 될 수도 있었겠지만 진정한 비용이 무시되어졌습니다. 도시 경관 또는 도시 풍경의 역사적인 흔적들 또는 자취들이 영원히 사라졌습니다. 지워졌습니다. 그리고 한정된 자금을 가지고 있는, 제한된 자금을 가지고 있는 거주민들은 쫓겨났습니다. 그들의 집으로부터, 새롭게 재개발된 동네에 있는 그들의 집으로부터. 뭐뭐 때문에 이러한 무관심 또는 무시, 인간적인 측면에 대한 이러한 무관심 때문에 새로운 관점들, 도시 재생을 바라보는 새로운 관점이 초점이 맞춰지고 있는 중입니다. 즉, 이 새로운 관점에 대해서 부연 설명하는 거예요. 더 창의적이고, 더 공동체 친화적이고, 더 능숙해요. 보존하는 것, 도시의 건축 문화유산을 보존하는 것을 더 잘하는 데 초점이 맞춰졌다 이 소리입니다. 에스컬레이터가 변화시켰습니다. 삶을 언덕에 있는 마을에 있는 언덕에 있는 동네에 있는 삶을 변화시켰습니다. 이제 20-30년 전에 콜롬비아의 두 번째로 가장 큰 도시인 메데인은 고통을 받고 있는 중이었습니다. 폭력과 빈곤으로부터. 오늘날 이 다채로운 도시, 즉 메데인이 이제 변화가 된 거예요. 이 다채로운 도시가 일부분이에요. 완전히 전적으로 더 밝은 모습 또는 도시의 그 모습의 일부분인데 이것이
부상하고 있는, 즉 떠오르고 있는 대도시의 경제, 라틴 아메리카에 떠오르고 있는 대도시의 경제를 의미하는 거죠. 이게 한때에는 폭력과 빈곤으로부터 고통받았던 이 도시가 이제는 라틴 아메리카에 떠오르는 대도시의 경제를 담당하고 있는 완전히 전적으로 더 밝은 모습의 일환이라는 거예요. 어떤 일부분이라는 거예요. 이렇게 놀라운 재개발이 결과물이에요. 창의적인 도시 계획의 결과물이라는 거예요. 이 코뮤나 13은 어떤 곳이냐면 공동체입니다. 높은 곳에 위치한 그 도시의 언덕 위에 높은 곳에 위치해 있는 이 공동체인 코뮤나 13은 한때 피난처였어요. 무장한 범죄자들을 위한. 가파른 도로죠. 올라가야 하는 뭐뭐만큼 높이 28층의 계단만큼이나 높이 올라가야 되는 이 가파른 도로는 불가능하게 만들었어요. 차량들이 접근하는 것을 이 가난한 마을에. 그리하여 내버려 두게 되었습니다. 그 공동체를 고립되게. 이것은 버려지게 된 거죠. 법의 집행이니까 공권력으로부터 버려지게 되었다. 즉 경찰의 집행, 공권력이 들어갈 수 없었다라는 거예요. 그 도시가 이제 떠올리게 된 겁니다. 아주 명석한 또는 기발한 아이디어를 확보하기 위해서 이제 그 지역으로의 접근을 확보하기 위해서. 즉 384m 길이의 연속적인 에스컬레이터가 이제 이 생각이었던 거죠. 이 기발한 아이디어였던 거예요. 그리고 이게 3인칭 단수 취급을 했다라는 거 확인하세요. 단수. 요만큼이 단수예요. 선행사가 단수니까 관계대명사도 단수니까 스케일은 오르다, 올라가다라는 뜻인데 일반 동사의 현재형에 s 붙였다는 거 확인하세요. 산을 올라가야 되는 384 길이의 에스컬레이터. 그래서 마무리 정리 한번 더 할게요. 그 도시가 떠올렸습니다. 아주 기발한 아이디어를 확보하기 위해서 접근을 그 지역으로, 즉 384m 길이의 에스컬레이터인데 이것이 산을 올라가는 에스컬레이터죠. 대중들에게 무료로 개방된 그 여정, 즉 384 길이의 에스컬레이터의 여정은 시간이 걸립니다. 총 오직 6분의 시간이 걸립니다. 거주민들은 speak highly of는 칭찬하다라는 뜻이고요. cannot enough는 아무리 뭐뭐해도 지나침이 없다. 아무리 칭찬해도 지나침이 없습니다. 이 말이니까 침이 마르도록 칭찬을 합니다. 이 간단한 혁신, 즉 에스컬레이터를 말하겠죠. 그것은 이 간단한 혁신을 가리키는 겁니다. 잠깐만요. 짠! 이것은 이걸 가리키죠. 이 간단한 혁신은 아까 에스컬레이터. 그것은 가져다 주었습니다. 평화와 자부심과 번영을 공동체에게. 오랫동안 고통을 받아왔던 정부의 방치, 그리고 확인되지 않은 온갖 종류의 확인되지 않은 범죄로부터 오랫동안 고통을 받아온 이 공동체에 평화, 자부심, 번영을 가져다 주었습니다. 최근 몇 년 동안 메데인의 범죄율이 떨어졌어요. 80% 이상. 그것의 정점으로부터. 그리고 그 도시는 되었습니다. 세계적인 모델, 성공적인 변화에 대한 세계적인 모델이 되었습니다. 이 에스컬레이터 그 자체가 유명하게 되었고요. 이 에스컬레이터들은 이제 상징입니다. 재탄생의 상징. 그리고 격려하고 있습니다. 또는 권장하고 있습니다. 국제 기업이니까 다국적 기업들로 하여금, 맥도날드 같은 거요. 다국적 기업들로 하여금 오픈하도록 새로운 시설들을 그 지역에. 이제 메데인의 이제 재건축, 재개발이 끌어들였습니다. 기획자들을 도시로부터 어디 출신의 리오데자네이로, 브라질에 있는 거죠. 요하네스버그니까 남아프리카 공화국, 워싱턴 DC 미국이죠. 여기와 같은 이 도시 출신의 기획자들을 끌어들였어요. 이 기획자들이 뭐 하는 사람들이에요? 보고 싶어하는 계획자. 어떻게 이 메데인의 재개발이 성취되었는지를 보고 싶어하는 이 기획자들을 끌어들였다는 거예요. 예술적인 영감 건설하기 위한, 이상적인 공동체를 건설하기 위한 예술적인 영감. 훈데르바스 하우스는
비엔나, 오스트리아 있죠? 오스트리아 비엔나에 있는 훈데르바스 하우스는 입니다. 또 다른 창의적인 예시, 도시 재생의 또 다른 예시입니다. 이 비엔나는 이제 심하게 폭격을 맞았죠. 2차 세계대전 동안. 그리고 재건축된 이 건축물은 기능적이었고 특색이 없었어요. 이제 건물의 기능은 하지만 특색이 없었다라는 거예요. 왜냐하면 구성되어 있었기 때문에 저렴한 또는 값싼 회색 콘크리트 블럭으로 구성되어 있었기 때문에. 프라이에덴스 라히 훈데르바스는 이제 세계적으로 유명한 예술가죠. 잠시만요. 다시 한번 정리할게요. 프라이 에덴스 라히 훈데르바스는 전 세계적으로 유명한 예술가인데 또한 작업을 했던 분야에서 환경 보호 분야에서 또한 작업을 했던 세계적으로 유명한 예술가인 프라이 에덴스 라히 훈데르바스는 오랫동안 꿈꿔왔습니다. 바꾸기를. 이렇게 좀 지루한 따분한 콘크리트 건물을 더 우호적이고 환경 친화적인 공간으로. 이 공간이 어떤 공간이에요? 꽉 채워져 있어요. 생기와 녹색 식물로 꽉 채워져 있는. 1977년 12월에 이제 비엔나 시장이 제공을 했습니다. 훈데르바스에게 꽉 찬 책임, 즉 전권을 제공했다는 거죠. 재건축하는 것, 그 황폐화된 그 구역이죠. 도시 한중간에 있는 그 황폐화된 지역을 재건설할 수 있는 전권을 이 훈데르바스에게 제공을 했습니다. 그리고 허락했습니다. 그는 누구예요? 훈데르바스겠죠. 훈데르바스가 창조하도록 독특한 또는 특색이 있는 공동체를. 이 공동체가 어떤 공동체냐면 구성되어 있는 공동체 52개의 아파트, 그리고 공공 놀이터, 그리고 의료 시설들로 구성되어 있는 이런 독특한 공동체를 만들도록 허용했다라는 거예요. 그 공동체 안에 있는 나무들은 취급을 받습니다. 일반적인 세입자로서 마치 뭐뭐처럼 아파트 주민들처럼 그것들 즉 나무들은 지불합니다. 그들의 렌트 임대 비율을 지불합니다. 즉 임대료를 지불합니다. 제공함으로써 신선한 공기와 소음 감소, 즉 소음을 차단하니까 소음 감소와 신선한 공기를 제공함으로써 임대료를 내고 있다라는 것. 아파트 복합단지니까 아파트는 디자인되어졌습니다. 그 아파트는 디자인되어졌습니다. 기능하도록 뭐뭐로써 통합된 친환경적 시스템으로서 기능하도록. 근데 이곳에서 사람들과 식물들과 동물들이 함께 살아요. 완전한 조화 속에서. 무엇보다도 가장 좋은 것, 이 형형색색 또는 다채로운 아파트 구역에 대한 가장 좋은 것은 입니다. 그것의 압도적인 아름다움과 비교할 수 없는 예술적 독창성입니다. 이 아파트 단지가 하나의 굉장히 아름답고 그냥 그 자체가 예술적인 독창성이 있는 곳이라는 거죠. 색채들과 곡선으로 구성되어 있는 그 건물, 즉 아파트 단지 그 건물 그 자체가 예술 작품이에요. 바라보기에 경이로운 것. 이 아름답고 이 영감을 주는 이 복합 단지, 즉 아파트는 이제 되었습니다. 주요한 관광지, 그 도시에서. 가장 의미심장한 것은 그 프로젝트에 대한 관심이 유발시켰다는 거예요. 발생시켰다는 거예요. 비슷한 주거 디자인을 전 세계의 건축가들에 의한. 이 경우에서 한 예술가의 비전, 즉 훈데르바스의 비전이 문자 그대로 바꿔버린 거예요. 전체 도시의 관점을 또는 도시의 풍경을 완전히 바꿔버린 겁니다. 구식이 되어버린 인프라를 녹색 공간으로 업사이클링하는 것. 녹지죠. 인구 밀도가 높은 도시에서의 녹지들은 종종 드뭅니다. 즉 흔하지 않습니다. 이 단어는 외우세요. 특히 인구가 많은 도시, 뉴욕과 서울과 같이 특히 인구가 많은 도시에서 이제 공동의 공간이죠. 시민들을 위한 공통의 공간, 공공 공간이 절대로 충분하지 않아요. 결코 충분하지 않아요. Provide A with B는 A에게 B를 제공하다니까 사람들에게 더 푸르른 공간을 제공하는 것.
어떤 푸르른 공간이냐? 즐길 수 있는 밖에서 또는 야외에서. 이거를 이제 평일이라고 본 겁니다. 평일 동안 야외에서 즐길 수 있는 더 푸르른 녹지 공간을 사람들에게 제공한다라는 것은 입니다. 어떤 것? 모든 도시들이 성취하기 위해서 노력해야만 하는 어떤 것이라는 거죠. 많은 도시들이 이런 녹색 공간을 이제 제공하기 위해서 고심을 하고 있다 이 말이에요. 구식이 되어버린 인프라의 업사이클링, 즉 창의적인 재사용은 이렇게 해도 되고요. 구식이 되어버린 인프라의 업사이클링 또는 창의적인 재사용은 될 수 있습니다. 아주 훌륭한 해결책. 혁신적인 계획이죠. 뉴욕의 낡은 지하철 선로에 대한 이 혁신적인 계획이 대표적인 사례입니다. 도시의 인프라를 업사이클링하는 아주 대표적인 사례입니다. 원래는 1929년에 지어지게 된 그 하이라인이라고 하는 것은 13마일짜리 프로젝트였는데요. 이게 어떤 거냐? 높이 가로지르는 맨하탄의 서부를 높이 가로지르는 13마일짜리 프로젝트였대요. 엄청난 비용으로 지어지게 된 그것, 즉 하이라인은 곧 인기가 없어지게 되었고 뭐하기 시작했습니다. 폐쇄되고 철거되기 시작했습니다. 1999년에 맨하탄의 거주민들과 부동산 소유자들이 노력을 시작을 했습니다. 어떤 노력? 전환하기 위한 노력, 바꾸기 위한 노력. 이렇게 효용을 다한 이 선로를 공공공원으로 바꾸기 위한 노력을 시작을 했습니다. 이 하이라인 파크는 이제 걸어 다닐 수 있는 다리니까 보행교입니다. 식물들로 치장되어져 있는. 그것은 관통합니다. 맨하탄의 서부 지역을. 그리고 제공합니다. 독특한 도시의 광경을 또는 도시의 풍경을. 그것은 하이라인 파크는 재생시켰습니다. 황폐화된 구역을 또는 지역을 해즈 PP 이렇게 연결되는 거예요. 그리고 불어넣었습니다. 새로운 생명을 어디 안에 주변 공동체 안에. 이제 서울로 올게요. 서울에서는 이제 서울로 7017이라고 하는 것이 이제는 대중에게 오픈되어 있는 서울로 7017은 제공합니다. 구식이 되어버린 인프라를 업사이클링하는 예시를 제공해주고 있습니다. 서울역 고가도로는 원래 디자인되어졌죠. 오직 자동차를 위해서만 디자인되었던 이 서울역 고가도로는 이제 탈바꿈이 되었던 겁니다. 뭐로? 이제 정원의 다리인데 이거를 공원 교각이라고 표현을 하겠고요. 걸어다니는 시민들을 위한 공원 교각으로 탈바꿈되었습니다. 변형되었습니다. 서울역 고가도로는 한때 여겨졌습니다. 상징으로 그 나라, 즉 한국에 놀라울 정도로 빠른 경제 발전의 상징으로 여겨졌습니다. 그것의 변천 또는 변화는 즉 차량 전용 고가도로에서 보행교로의 이러한 변모는 보여줍니다. 어떻게 그 우선순위가 재조정되어졌는지. 그 우선순위가 어떤 우선순위냐? 뭐뭐 중에 하나. 세계에서 가장 빠르게 변화한 도시들 중에 하나. 이 서울의 우선순위가 어떻게 재조정되었는지 이 전체를 표현해 줍니다. 보여줍니다. 그것은 여기 서울역 고가도로를 가리키겠죠. 상징합니다. 서울역 고가도로는 상징합니다. 더 느린 이제 속도, 나라의 속도를 이제 뭐뭐를 추구하는 또는 하려고 노력하는 더 큰 존중을 보여주려고 그것의 역사에게 더 큰 존중을 보여주고 지불하고 제공해줘. 더 나은 삶의 품질을 모두를 위해 더 나은 삶의 품질을 제공하려고 노력하는 그 한 나라, 그 나라의 더 느린 속도를 상징합니다. 옛날에는 어땠어요? 서울역 고가도로는 빠른 경제 성장의 상징물이었는데 이제는 이제 그 변화의 속도를 조금 늦추고 삶의 복지에다 좀 더 초점을 맞추겠다라는 거죠. 그래서 속도를 좀 늦추겠다라는 거죠. 이제 맞서는 것, 도전들 또는 어려움들, 창의적인 해결책으로 어려움들에게 또는 도전에게 맞서기. 모든 도시는 가지고 있습니다. 이제 포켓, 주머니죠. 근데 여기서는 구역이라고 보세요. 구역.
이제 충분히 활용되지 않고 충분히 사용되지 않고 충분히 활용되지 않는 땅의 구역을 가지고 있고 혹은 이렇게 쇠퇴하는 도시 지역의 구역을 가지고 있습니다. 이러한 구역들 이제 충분히 사용되지 않는 토지의 이러한 구역들은 약화시켜요. 도시의 이미지와 생산성을. 이제 도시들이죠. 전 세계의 도시들은 고군분투하고 있는 중입니다. 노력하고 있는 중입니다. 떠올리기 위해서 창의적인 도시 재생의 아이디어를 충족시키기 위해 이렇게 봐도 되고 충족시키기 위한 이렇게 봐도 됩니다. 여기서는 이제 맞서다라고 했으니까 이제 어려움에 맞서기 위한 창의적인 도시 재생의 아이디어를 떠올리기 위해서 노력하고 있다라는 거예요. 이제 뭐뭐이니까 모든 사람들이 알고 있으니까 중요성을 도시 계획의 중요성을 알고 있으니까. 창의성, 공동체, 친화성, 그리고 보존은 입니다. 세 가지 핵심 단어. 현재의 도시 재생의 경향에서. 네, 지금까지 공부한다고 고생 많았고요. 여러 번 빠르게 돌려보면서 좋은 성적 복습하시면서 좋은 성적 받으세요. 고맙습니다.